ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީން ތަޢުލީމް ޙާޞިލްކޮށް، 2025 ވަނަ އަހަރުގެ ދެވަނަ ޓާމުގަ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން، ސައިންސް އެންޑް ޓެކްނޮލޮޖީއާ، ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސްޓަޑީޒްއާ، ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ތަފާތު ކޯސްތައް ނިންމާ، ދަސްވެނިވާ ދަރިވަރުންނަށް ސަނަދު ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތަށް ޙާޟިރުވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށާ، ދުރާ ގާތުން މި ރަސްމިއްޔާތު އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑަކީ އާމިނަތު މަޒްޔޫނާ. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، ޝަރަފްވެރި މެހެމާން، ތަޢުލީމާ، މަތީ ތަޢުލީމާ، ހުނަރުތައް ތަރައްޤީކުރުމާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ޔުނިވަރސިޓީ ކައުންސިލް މެމްބަރުން، ޕްރޮސެޝަންގަ ތިއްބަވާ އެހެނިހެން ބޭފުޅުން މި މާލަމަށް މިހާރު އެ ވަދެވަޑައިގަންނަވަނީ. މި ޕްރޮސެޝަން ކުރިއަށްދާއިރު ޙާޟިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުން ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ދިވެހި ސަގާފަތް ރަމްޒުކޮށްދޭ ގުރުޒާ، ކޮލި ލޯގަނޑާ، ކޮލި މުގުރާއެކު ޕްރޮސެޝަންގެ އެންމެ ކުރީގަ ތިއްބެވީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީން 2006 ވަނަ އަހަރު ބެޗެލާ އޮފް އާޓްސް އިން އިންގްލިޝް އެޒް އަ ފޮރިން ލެންގުއޭޖް ކޯސް ފުރިހަމަކުރެއްވި ޝީޒާ ޢަލީއާ، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގަ މިހާރު ބެޗެލާ އޮފް އިންޖިނިއަރިން އިން އިލެކްޓްރިކަލް އެންޑް އިލެކްޓްރޯނިކްސް އިންޖިނިއަރިން ކޯސް ފުރިހަމަކުރައްވަމުން ގެންދަވާ އެއް ދަރިވަރު މުޙައްމަދު ޙުސައިން. ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ފެށުނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن، حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير. وإن جاهداك على أن تشرك بي ما ليس لك به علم، ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض، في صخرة أو في السماوات أو في الأرض يأت بها الله، إن الله لطيف خبير. يا بني أقم الصلاة وأمر بالمعروف وانه عن المنكر، وأمر بالمعروف وانه عن المنكر واصبر على ما أصابك، إن ذلك من عزم الأمور. ولا تصعر خدك للناس ولا تمش في الأرض مرحا، إن الله لا يحب كل مختال فخور. واقصد في مشيك واغضض من صوتك، إن أنكر الأصوات لصوت الحمير. صدق الله العظيم. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ސައިންސް އެންޑް ޓެކްނޮލޮޖީގެ ދަރިވަރު ރާނިޔާ މުއުތަސިމް. މިއަދުގެ މި ޙަފްލާގަ ކުރިއަށް އޮތީ މަރްޙަބާ ދެންނެވުން. މަރްޙަބާ ދަންނަވާ ވާހަކަފުޅު ދައްކަވާނީ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢަލީ ފަވާޒް ޝަރީފް. ޑޮކްޓަރ ޢަލީ ފަވާޒް ޝަރީފް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ތައުލީމާ، މަތީ ތައުލީމާ ތަމްރީނާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އައިޝަތު ޝެހްނާޒް އާދަމް، ޔުނިވަރސިޓީ ކައުންސިލްގެ މެމްބަރުން، ޔުނިވަރސިޓީގެ އިސް ވެރިން، ދާރިސުން، މި ދަރުބާރު އެބަޔަކަށް ހާއްސަ ކުރެވިފައިވާ ލޮބުވެތި ދަސްވެނިން، ދަސްވެނިންގެ ބެލެނިވެރިން، އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މިއަދަކީ ތިޔަ ދަސްވެނިންގެ ޙަޔާތުގަ ވަރަށްވެސް ހާއްސަ ދުވަހެއް. މީ ކިޔެވުމުގެ އެއް މަރުޙަލާ ނިމި އާ ދަތުރެއް ފަށާ ދުވަހެއް. މި ދަތުރު ކާމިޔާބުކަމާއެކު ތިޔަ ނިންމާލެވުނީ، ތިޔަ ދަސްވެނިންގެ ހުރި ކެތްތެރިކަމާ، އަޚްލާގާ އަދި އުނގެނުމަށް ދިން ސަމާލުކަމެއްގެ ބޮޑުކަމުން. އެހެންކަމުން، މި އުފާވެރި މުނާސަބަތުގަ ޔުނިވަރސިޓީގެ ނަމުގަ ތިޔަ ހުރިހާ ދަސްވެނިންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. ތަހުނިޔާ ހުރިހާ ދަސްވެނިން. ހަމަ މިނޭވާގަ އަޅުގަނޑުމެންގެ ޝަރަފްވެރި މެހްމާން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މަނިކުފާނަކީ މި ޔުނިވަރސިޓީގެ ފަޚުރުވެރި ދަސްވެންޏަކަށް ވެފަ، ތައުލީމީ ދާއިރާ ކުރިއެރުވުމަށް ނުހަނު އިސްކަމެއް ދެއްވާ ބޭފުޅަކަށް ވާތީ، މިއަދު މަނިކުފާނު މިތަނުގައި އިންނެވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. ރާއްޖޭގެ ތައުލީމީ ދާއިރާ ހަރުދަނާކޮށް، ފުރުސަތުތައް ފަހިކޮށްދީ، އުނގަންނައިދިނުމުގެ ފެންވަރު މަތިކުރުމަށް މަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ، ގައުމީ ތަރައްގީގެ ސާފު ތަސައްވުރެއް އޮތްކަމުގެ ހެއްކެއް. މަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން ރާއްޖޭގެ ތައުލީމީ ދާއިރާ އިތުރަށް ކުރިއަރާ، ޒުވާނުން ބާރުވެރިވެ، ގައުމުގެ މުސްތަގްބަލް އުޖާލާވެގެން ދާނެ ކަމާމެދު އަޅުގަނޑުމެން ޝައްކެއް ނުކުރަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތުގެ ބައިވެރިވަޑައިގަންނަވާ ދެ ޖަޑިބުންގެ ބައެއް މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އަލްފާޟިލާ ޝީޒާ ޢަލީއަކީ 1995 ވަނަ އަހަރު މުދައްރިސުންގެ ސަނަދު އަދި 2006 ވަނަ އަހަރު ބެޗެލަރ އޮފް އާޓްސް އިން އިންގްލިޝް އެޒް އަ ފޮރިން ލެންގުއޭޖް މި ޔުނިވަރސިޓީން ހާސިލް ކުރައްވާފައިވާ ބޭފުޅެއް. މީގެ އިތުރުން ޝީޒާ ޢަލީ ވަނީ ތައުލީމީ ދާއިރާގެ ހިންގުމުގެ ރޮނގުން 2011 ވަނަ އަހަރު މާސްޓަރސް ވެސް ފުރިހަމަ ކުރައްވާފަ. 28 އަހަރުގެ ދިގު މުއްދަތެއް ތައުލީމީ ދާއިރާގައި ހިދުމަތް ކުރައްވަމުން ގެންދަވާ ޝީޒާ ޢަލީ މިވަގުތު ހުންނެވީ ޝަހީދު ޢަލީ ސްކޫލްގެ ޕްރިންސިޕަލްގެ މަގާމުގަ. އަލްފާޟިލް މުޙައްމަދު ޙުސައިން ވަނީ 2011 ވަނަ އަހަރު އިލެކްޓްރިކަލް އެންޑް އިލެކްޓްރޯނިކްސް ދާއިރާއިން އެޑްވާންސް ސެޓްފިކެޓް އަދި 2017 ވަނަ އަހަރު ޑިޕްލޮމާ އިން އިލެކްޓްރޯނިކްސް އިންޖިނިއަރިން މި ޔުނިވަރސިޓީން ހާސިލް ކުރައްވާފަ. އޭނާ މިހާރުވެސް ގެންދަވަނީ މި ޔުނިވަރސިޓީން ބެޗެލަރ އޮފް އިންޖިނިއަރިން އިން އިލެކްޓްރިކަލް އެންޑް އިލެކްޓްރޯނިކްސް އިންޖިނިއަރިން ކިޔަވާ ވިދާޅުވަމުން. މުޙައްމަދު ޙުސައިން މިރޮނގުން ހިދުމަތް ކުރައްވާތާ 13 އަހަރު ގުނަމުން ދާއިރު، މިހާރު އޭނާ ގެންދަވަނީ އަމިއްލަ މަސައްކަތެއްގެ ގޮތުގައި އިލެކްޓްރިކަލް އިންސްޓޮލޭޝަންގެ މަސައްކަތް ކުރައްވަމުން. މި ދެބޭފުޅުން ކިޔަވާ ވިދާޅުވެފައިވާ ދާއިރާތަކުން ކުރައްވާފައިވާ ހިދުމަތްތައް ފާހަގަކޮށް، މިއަދު ދަސްވެނިވާ ދަރިވަރުންގެ ފަރާތުންނާ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފަރާތުން ތަހުނިޔާއާ މުބާރިކްބާދީ އަރިސްކުރަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ މިއަދު ދަސްވެނިވާ ވަރަށް ހާއްސަ ދަސްވެންޏެއްގެ ނަން. އެއީ، ފެކަލްޓީ އޮފް އިންޖިނިއަރިން، ސައިންސް އެންޑް ޓެކްނޮލޮޖީގެ ބެޗެލަރ އޮފް އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ފުރިހަމަކޮށް ދަސްވެނިވާ އިސްމާއިލް ރާހިލް. އިސްމާއިލް ރާހިލްއަކީ އިވުމުން މަހުރޫމްވެފައިވާ ދަރިވަރެއް. އަޅުގަނޑުގެ ނަސީބު ރަނގަޅުކަމުން ރާހިލްއަށް ދެ މާއްދާ ކިޔަވައިދިނުމުގެ ފުރުސަތު ލިބުނު. ރާހިލްއަކީ ވަރަށް ކުޅަދާނަ އެހާމެ މަޑުމައިތިރި ދަރިވަރެއް. ރާހިލްއަކީ މި ޔުނިވަރސިޓީގައި މިފެންވަރަށް ކިޔަވާ ދަސްވެނިވި އިވުމުން މަހުރޫމްވެފައިވާ ފުރަތަމަ ދަރިވަރު. އެހެންކަމުން ޔުނިވަރސިޓީގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ރާހިލަށް ވަރަށް ހޫނު މަރުޙަބާޔަކާ ތަހުނިޔާއެއް ރައްދުކުރަން. ހަމަ މިނޭވާގަ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން، ސައިންސް އެންޑް ޓެކްނޮލޮޖީގެ ދާރިސުން ވަކިން ހާއްސަކޮށް، ކޮމްޕިއުޓަރ ސައިންސް ޑިޕާޓްމަންޓުގެ ދާރިސުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ލޮބުވެތި ދަސްވެނިން، ތި ހާސިލްކުރި ކާމިޔާބީއަކީ ހަމައެކަނި ސަނަދެއް ނޫން. ތައުލީމަކީ ބަދަލުވަމުންދާ ދުނިޔެއެއްގަ ފުންކޮށް ވިސްނާ ކަންކަން ވަޒަންކުރުމުގެ ތަރާދު. ކަންކަމާމެދު ސުވާލު އުފައްދާ ކަންކަން ދިރާސާކޮށް ހަރުދަނާ ނިންމުންތައް ނިންމުމުގެ ލައިސަންސް. ކުރިމަތިވާ ގޮންޖެހުންތައް ފުރުސަތަކަށް ބަދަލުކޮށްލުމުގެ އާރުކާޓި އަދި މުސްތަގްބަލް ބައްޓަންކުރުމުގެ މަގުޗާޓު. ދިވެހިރާއްޖެ ފަދަ ގައުމެއްގަ އިލްމު އަދި މާ މުހިއްމު. އަޅުގަނޑުމެން ފަދަ ކުދި ޖަޒީރާ ރަށްތަކަކަށް ބެހިފައިވާ ވަރަށް ތަފާތު ވެއްޓެއް އޮތް ގައުމަކަށް ބޭނުންވާ އިލްމު ހޯދާ ފަތުރާ ރައްކާ ކުރަން ޖެހޭނީ ހަމަ އަޅުގަނޑުމެން. އެހެންކަމުން މިއަދު މި ދަރުބާރުން މި ގައުމު ބައްޓަން ކުރަން ތިޔަ ނިކުންނަނީ ދިވެހި ދަރީންގެ މުސްތަގްބަލް ބައްޓަން ކުރާނެ މުރައްބީން. އަޅުގަނޑުމެންގެ ނާޒުކު ރަށްތަކާ ބިނާތައް ފަރުމާކުރާނެ އާކިޓެކްޓުން. މިރާއްޖޭގެ ތިމާވެށި ރައްކާކުރާނެ ފަންނުވެރިން. ބަދަލުވަމުންދާ ސުމޭކު ދުނިޔެއަކާއެކު މިރާއްޖޭގެ އަމިއްލަވަންތަކަން ދަމަހައްޓާ ކުރިއަރުވާނެ ކޮމްޕިއުޓަރ ސައިންޓިސްޓުން. އަދި މިރާއްޖޭގެ މައިނާރު ކަމުގައިވާ ކަނޑުފަޅުގެ ވަސީލަތްތައް ބަލަހައްޓާނެ އަމާނާތްތެރިން. ޖުމްލަކޮށް ދަންނަވާނަމަ، މިގައުމަށް މަގުދައްކާނެ ލީޑަރުން. ލޮބުވެތި ދަސްވެނިން، ތިޔަ ދަސްވެނިންގެ ހަޔާތުގެ އާ މަރުހަލާއަކަށް ފިޔަވަޅު އަޅާއިރު، ނޭނގުމާ ނުތަނަވަސްކަމުން ފުރިގެންވާ އެތައް ކަމަކާ ކުރިމަތިލާން ޖެހޭނެ. ސާފު ޖަވާބެއް ނެތް އުނދަގޫ ނިންމުންތައް ނިންމަންޖެހޭ ވަގުތުތައް އަންނާނެ. އަދި ތިޔަ ދަސްވެނިންގެ ބުއްދިއާ ވިސްނުންތައް އިމްތިހާނު ކުރެވޭ ފަދަ ދަތި ހާލަތުތައް ވެސް ކުރިމަތިވާނެ. އެފަދަ ކޮންމެ ދަނޑިވަޅެއްގަ ތިޔަ ދަސްވެނިންނަށް މަގުދައްކާދޭނެ އެންމެ ވަރުގަދަ ވަސީލަތަކީ ތިޔަ ހާސިލްކުރި ތައުލީމު. ތިޔަ ހޯދި އިލްމުގެ ސަބަބުން ކަންކަމުގަ އަވަސް އަރުވާލާ ގޮތް ނިންމުމުގެ ބަދަލުގަ ކަންކަމަށް ފުންކޮށް ދިރާސާ ކުރުމުގެ ގާބިލްކަން ލިބޭނެ. ކަންކަމާމެދު ހީކުރުންތައް ގެންގުޅުމުގެ ބަދަލުގަ ކަންކަމުގެ ހަގީގަތް ދެނެގަތުމުގެ މަގު ފަހިވާނެ. އިސް ނަގާގެން ކަންކަން ކުރިއަށް ގެންދާނެ ގާބިލް ލީޑަރުންނަށް ވުމުގެ މަގު ފަހިވާނެ. ޢިލްމަކީ ދިރިއުޅުމުގަ ކުރިމަތިވާ ގޮންޖެހުންތައް ނައްތާލަދޭ އެއްޗަކަށް ނުވި ނަމަވެސް، ސާބިތުކަމާ ސާފު އަމާޒެއް އޮވެގެން އެ ގޮންޖެހުންތަކާ ކުރިމަތިލުމުގެ ހިތްވަރާ ފަންވަރު ފޯރުކޮށްދޭނެ މައިގަނޑު އެއްޗަކީ ޢިލްމު. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ޢިލްމުގެ ބާރުވެރިކަން ވަރަށް ފުރިހަމަޔަށް ސާބިތުކޮށްދޭ. ކީރިތި ޤުރުއާނުގެ ނަމްލު ސޫރަތުގަ ސުލައިމާނުގެފާނާ ބަލްޤީސް ރަނިކަމަނާގެ ތަޚްތުގެ ވާހަކަ ބަޔާން ކުރައްވާފައިވޭ. ސުލައިމާނުގެފާނުގެ އެދިވަޑައިގަތުމަކަށް އެކަލޭގެފާނުގެ ކަޅި ހިންގާލެއްވުމުގެ ކުރިން އެ ތަޚްތު ގެނެސްދިން އިންސާނަކީ ފޮތުގެ ޢިލްމު ލިބިފައިވާ، އެހެން ގޮތަކުން ދަންނަވަނީ ނަމަ، ޢިލްމު ލިބިފައިވާ މީހެއްކަން ކީރިތި ޤުރުއާނުގަ ވަނީ ބަޔާން ކުރައްވާފަ. މި މުހިއްމު ހާދިސާއިން ދަސްކޮށްދެނީ، އީމާންތެރިކަމާ ރަނގަޅު މަގްސަދެއްގެ މަތީގަ ހުރެ ހޯދާ ޢިލްމަކީ އަޖާއިބު ކުރަނިވި ކަންތައްތައް ހާސިލް ކުރެވޭނެ ފަދަ ބާރު ލިއްބައިދޭ އެއްޗެއްކަން. އުނދަގޫ ކަންކަން ކުރިމަތިވާއިރު، އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބެނީ ހަމައެކަނި ހަށިގަނޑުގެ ބާރަކުން ނޫން. އެއީ ސިކުނޑީގެ ސާފުކަމާ، އީމާންތެރިކަމު ވަރުގަދަކަމާ، އަދި ޢިލްމުގެ ފުންކަމުން. ލޮބުވެތި ދަސްވެނިން، ތިޔަ ދަސްވެނިންގެ ޑިގްރީއަކީ ތައުލީމުގެ ނިމުމެއް ނޫން. އެއީ އުނގެނުން ކުރިއަށް ގެންދިއުމަށް ލިބުނު ހުއްދައެއް. ތިޔަ ދަސްވެނިން ކުރިއަށް ފިޔަވަޅު އަޅާއިރު، މި ޔުނިވަރސިޓީން ތިޔަ ދަސްވެނިންނަށް ކުރާ އިތުބާރު ދަމަހައްޓާތި. ތިޔަ ކުދިންގެ އާއިލާތަކުން ވީ ގުރުބާނީތައް ހަނދާނުގަ ބަހައްޓާތި. އަދި ގައުމު ތިޔަ ދަސްވެނިންނަށް ކުރާ އުއްމީދުތައް ދަމަހައްޓާތި. އަޅުގަނޑުގެ އިލްތިމާސަކީ، ތިޔަ ދަސްވެނިންނަކީ އަބަދުވެސް އަނެކުންނަށް އިޙްތިރާމް ކުރާ، އެކަކު އަނެކަކަށް އަޅާލާ، އޯގާތެރި، އެންމެނާ ގުޅިގެން އުޅޭ ބަޔަކަށް ވުން. މާތް ﷲ ތިޔަ ދަސްވެނިންގެ ކުރިމަގުގަ ބަރަކާތް ލައްވާ، ކާމިޔާބު މިންވަރު ކުރައްވާށި. ތިޔަ ދަސްވެނިންނަށް ޢިލްމާ، ޙިކްމަތާ އަދި ސާބިތުކަން އިތުރުކޮށްދެއްވާށި. އަޅުގަނޑުމެންގެ ގައުމަކީ ޢިލްމުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާ، ގައުމަށް ލާބަޔާ މަންފާ ހޯދާދޭ، އަދި ހިތްދަތިކަމާ އުނދަގޫ ހާލަތުތަކުގަ ސާބިތު ލީޑަރުންނާ ފަންނީ މާހިރުން ތިބި ގައުމެއް ކަމުގަ ލަހައްޓަވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. މި ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ބެޗެލަރ ޑިގްރީއާ މާސްޓަރ ޑިގްރީ ލިބޭ ދަސްވެނިންނަށް ސަނަދުތައް ތައުކީދުކޮށްދެއްވުން. މި ސަނަދުތައް ތައުކީދުކޮށްދެއްވާނީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ. ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ. އައްސަލާމު ޢަލައިކުމް. ދަސްވެނިވާ ދަރިވަރުން ކޮޅަށް ތެދުވުން އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ކައުންސިލަށް ލިބިފައިވާ ޤާނޫނީ ބާރުތަކުގެ ދަށުން ކޯހުގަ ބައިވެރިވެ ނިންމި ދަރިވަރުންގެ ކިބާގަ ޑިގްރީ ފެންވަރު ހުރި ކަމަށް އިމްތިޙާންތަކުން ސާބިތުވާތީ، ތިޔަ ދަރިވަރުންނަށް ޙައްޤުވާ ޑިގްރީ ދީފިން. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީއަށް ދަރިވަރުވި ތިޔަ ދަސްވެނިން، އީމާނާ ޢިލްމުގެ މަގުގަ ކުރިއެރުމަށާއި، ފަންނުތައް ދަސްކުރުމުގަ ދާއިމަށް ދެމި ތިބުމަށާއި، ތެދުވެރިކަމާ، ހަރުދަނާކަމާ އަޅާލުމަކީ ދިރިއުޅުމުގެ ތަރަހަ ކަމުގަ ހެދުމަށާއި، އިސްލާމީ ދިވެހި މުޖްތަމަޢުގެ ފައިދާއަށް ޓަކާ، ހުނަރުވެރިކަމާ އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކުރުމަށާ، ޔުނިވަރސިޓީގެ ޤަދަރާ ކަރާމާތް ހިމާޔަތް ކުރުމަކީ ދަސްވެނިންގެ ޒިންމާއެއްކަން އަބަދުމެ ހަނދާން ކުރުމަށް އިލްތިމާސް ކުރަން. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. آمين. ދަސްވެނިން އިށީނުން އެދެން. ތަހުނިޔާ ދަސްވެނިން. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ، ޗާންސެލަރ. އާދެ، ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ބެޗެލަރ ޑިގްރީއާ މާސްޓަރ ޑިގްރީ ހާސިލް ކުރެއްވި ދަސްވެނިންނަށް ސަނަދު ބައްސަވައިދެއްވުން. ސަނަދުތައް ދެއްވާއިރު، ދަސްވެނިންނަށް ތަރުހީބު ދެއްވުން އެދެން. ދަސްވެނިންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވުން ފައްޓަވާ ދެއްވާނީ، ފެކަލްޓީ އޮފް އިންޖިނިއަރިން، ސައިންސް އެންޑް ޓެކްނޮލޮޖީގެ ޑީން އާދަމް ޚާލިދް. އާދަމް ޚާލިދް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން، ސައިންސް އެންޑް ޓެކްނޮލޮޖީ އަދި ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސް އިން ހިންގި އެކި އެކި ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވައިދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރ ޑޮކްޓަރ އިބްރާހިމް މުޙައްމަދުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ އިބްރާހިމް މުޙައްމަދު. ބެޗެލަރ އޮފް އާޓްސް އިން އާކިޓެކްޗަރަލް ޑިޒައިން، އަޙްމަދު އަނޫފް އިބްރާހިމް. ޢަލީ ވިރްދާން މުޙައްމަދު. ޢާލިމާ މުޙައްމަދު. އާމިނަތު ނަސްފާ. ފާތިމަތު މައިސާން. ޙަސަން ޝާން މުޙައްމަދު. މަރިޔަމް ޒުހާ ސައީދު. މުޙައްމަދު މާސިލް ޝަރީފް. މުޙައްމަދު ނޫޙް ފިކުރީ. ރާނިޔާ މުއުތަސިމް. ޞޮފާ އިޝްސާޤް. ޒާއިން ޢަބްދުލް ޙަންނާން. ޒިޔާދާ އަޙްމަދު. ބެޗެލަރ އޮފް ކޮމްޕިއުޓަރ ސައިންސް، އީޒާން އަޙްމަދު ހާޝިމް. އިސްމާއިލް ޒިޔާދު. މުޙައްމަދު ޒަޔާން މުޞްޠަފާ. ބެޗެލަރ އޮފް އެންވަޔަރަންމަންޓަލް މެނޭޖްމަންޓް، އިބްރާހިމް އަނޫފް. ޒުލްކިފްލި ޝާހް އިސްމާއިލް. ބެޗެލަރ އޮފް އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، އިސާގް ޝައްމާހް ޝަމްވީލް. އިސްމާއިލް ރާހިލް. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ކޮލެޖް އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ސައިންސް އިން ހިންގި ބެޗެލަރ އޮފް މެރިން ސައިންސް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރި ދަސްވެނީގެ ނަން. އާމިނަތު އައިކާ ފައިސަލް. ސަނަދު ހާސިލް ކުރި ތި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ކައުންސިލް މެމްބަރ. ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން އިން ހިންގި ބެޗިލާ އަދި މާސްޓަރ ޑިގްރީ ކޯސްތަކުގެ ދަސްވެނިންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ އެ ފެކަލްޓީގެ ޑީން ނާދިޔާ އަޙްމަދު. ނާދިޔާ އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނުން ހިންގި ބެޗެލަރ ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ޢާއިޝަތު ޝެހެނާޒް އާދަމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ޢާއިޝަތު ޝެހެނާޒް އާދަމް. ބެޗެލަރ އޮފް ޓީޗިން ޕްރައިމަރީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނި މަރިޔަމް ހަނާ އިބްރާހީމް. ބެޗެލަރ އޮފް ޓީޗިން ޕްރައިމަރީ އަޙްމަދު އާޒިމް. ފާތިމަތު އަތޫފާ އާތިފް. ފާތިމަތު ސުނޭހާ ޙަސަން. މަލްސާ އަޙްމަދު. މަރިޔަމް ޢަބްދުއް ނާޞިރު. މަރިޔަމް ޖައުދާ ޖަލީލް. މަރިޔަމް ރައުހާ. މުނީރާ ޢަބްދުލް ކަރީމް. ރަނާ ޙަމީދު. ޝަހާދާ ޤާސިމް. ބެޗެލަރ އޮފް ޓީޗިން ސެކަންޑްރީ ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނި ޢާއިޝަތު އީނާސް. ޚަދީޖާ ޝަމްހާ އަބޫބަކުރު. މަރިޔަމް ރަނާ ޙަސަން. ބެޗެލަރ އޮފް ޓީޗިން ސެކަންޑްރީ، އާއިދާ ޙަސަން ޒަރީރް. އަޙްމަދު ޔާފިޢު ޢަބްދުﷲ. ޢާއިޝަތު އިންޝާ އަޙްމަދު. ފާތިމަތު ޝައިމަލް ޙުސްނީ އަގީލް. ފާތިމަތު ތިހުނާން ކަމާލް. ހަލްފާ އާދަމް ނަސީމް. ޞާދިޤަތު ޒަހީމާ. ޔޫސުފް ޝައިހާން އިސްމާއިލް. ސަނަދު ހާސިލްކުރި ތިޔަ ދަސްވެނީންނަށް ތަހްނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނުން ހިންގި ބެޗެލަރ އަދި މާސްޓަރ ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ. Bachelor of Arts in English as a Foreign Language, ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނި ޢާއިޝަތު ދިފްލާ އިބްރާހީމް. Bachelor of Arts in English as a Foreign Language, ޢާއިޝަތު ނައުފާ ނާސިރު. ޢާއިޝަތު ރީމާ ޢާމިރު. އާމިނަތު ރިފާގާ. ފާތިމަތު ސަހާ. ޙުސެން ލަޔާން. މަރިޔަމް ނަބާހާ ނަސީމް. އުއްމު ކުލްސޫމް ޖައުފަރު. Bachelor of Teaching Early Childhood، ޢާއިޝަތު ސުމާ. Bachelor of Teaching Primary Islam Quran، އާމިނަތު އިބްރާހިމް ދީދީ. ފާތިމަތު ގުރައިޝާ. ފާތިމަތު ލައިޝާ. ފާތިމަތު ރަޝީދު. ލުބާނަތު ޢަބްދުލް ޢަޒީޒް. މަރިޔަމް ވަހީދާ. ޝަފާ ޢަބްދުލް މަޖީދު. މާސްޓަރ އޮފް އެޑިއުކޭޝަން ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނިން ޢާއިޝަތު ޝާރިޔާ. ފާތިމަތު ސިބާއު. ފާތިމަތު ސުމާ. ޒުނީނާ ޙަބީބް. މާސްޓަރ އޮފް އެޑިއުކޭޝަން، ފާތިމަތު ނިހާދު. ރިފާތު ޙަސަން. ސަނަދު ހާސިލްކުރި ތިޔަ ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޗާންސެލަރ. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން އަދި ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ސައިންސް އެންޑް ޓެކްނޮލޮޖީއިން ހިންގި އެކިއެކި މާސްޓަރ ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި ޝަރަފްވެރި މެހެމާން، ތަޢުލީމާ މަތީ ތަޢުލީމާއި ހުނަރުތައް ތަރައްގީކުރުމާއި ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. މާސްޓަރ އޮފް އެޑިއުކޭޝަން، އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް އެންޑް ލީޑަޝިޕް، ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނީން، އަޙްމަދު ހާޝިމް. ފާތިމަތު ނަޝްފާ. މަރިޔަމް ޝޫރާ ޝަފީޤް. ފަޒްލާ އަބޫބަކުރު. މާސްޓަރ އޮފް އެޑިއުކޭޝަން، އެޑިއުކޭޝަން މެނޭޖްމަންޓް އެންޑް ލީޑަޝިޕް، އަޒުރާ ރަފީޤް. އަމާނަތު މޫސާ. އާމިނަތު އާނީ ނަސީރު. އާމިނަތު ފިރާޝާ. އާމިނަތު ރައުފާ ސައީދު. އަރްޝަދް އަޝްރަފް. ފާތިމަތު ފިޒާނާ. ފާތިމަތު ޝިބާނާ. އައިޝަތު ހަމްނާ ޢުމަރު. އިބްރާހިމް ޢުމަރު ނަސީރު. ހަލްދާ ޢަލީ. މަރިޔަމް ހަމްދާ. މަރިޔަމް މައިޝާ އަޙްމަދު. މިދަތު ސައީދު. މޫސާ މާހީ މުޙައްމަދު. ނަޒީހާ ޢަބްދުﷲ. ނީލީ ޙުސައިން. ރަޙްމަތުﷲ ޢަބްދުލް މުޙްސިން. ސިހުނާ ޖާބިރު. އަޅުގަނޑު ދެން މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ސައިންސް އެންޑް ޓެކްނޮލޮޖީއިން ހިންގި މާސްޓަރ އޮފް ސައިންސް އިން ޖިއޯސްޕޭޝަލް ޓެކްނޮލޮޖީސް ފޯ ޑިޒާސްޓަރ މެނޭޖްމަންޓް ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނީންގެ ނަންތައް. ޢަބްދުލް އައްވަލް އަޙްމަދު ނިޒާރު. ޙުސެން އިޔާދު. ސަނަދު ހާސިލްކުރި ތިޔަ ހުރިހާ ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. ޝުކުރިއްޔާ ޑީން. މިއަދު ތިޔަ ދަސްވެނީން ތިޔަ ހާސިލްކުރީ ފުރިހަމަ ޢިލްމީ މަސައްކަތެއްގެ ފޮނި މޭވާ. ތަޢުލީމީ ޙަޔާތުގެ މަތީ ހަރުފަތެއް ގިރާކުރެވުނުކަން ރަމްޒުކޮށްދޭ ޝަރަފްވެރި ސަނަދު. މި ހިތްހަމަޖެހުމާއެކު ހިތްތަކަށް އިތުރު އުފަލާ ފިނިކަން ގެނުވާދޭނެ ފަޚުރުވެރި ކާމިޔާބީތަކެއް ހާސިލްކުރި ވަނަވެރި ދަރިވަރުންތަކެއް މި މާލަމުގަ އެބަތިބި. އެއީ ޝަރަފުގެ އެވޯޑާ ޚާއްޞަ ވަނަތަކުގެ ޙައްޤުވެރިން. ރަން ވަނަތަކަށް ހޮވިފައިވާ ވަނަވެރިންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ އިނާމު ކޮމިޓީގެ މެމްބަރު، ޑީން އޮފް ސްޓޫޑެންޓްސް އާޝިޔާ ލީލާ އަޙްމަދު. އާޝިޔާ ލީލާ އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ދަސްވެނީންގެ ނަންތައް އިޢުލާން ކުރެވެމުން ދިޔައިރު، އޭގެ ތެރެއިން ޝަރަފްގެ އެވޯޑާއެކު ސަނަދު ލިބޭ ދަސްވެނީން ފާހަގަ ކުރެވިގެން ދިޔަ. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ދޭ ޝަރަފްގެ އެވޯޑަކީ، ފުރަތަމަ ޑިގްރީއިން ފެށިގެން މަތީ ލެވެލްތަކުގެ ކޯސްތަކުން އެއްވެސް މާއްދާޔަކުން ފެއިލް ނުވެ، ގްރޭޑް ޕޮއިންޓް އެވަރޭޖް 3.0 ނުވަތަ އެއަށްވުރެ މަތި ހާސިލްކުރާ ދަރިވަރުންނަށް ދެވޭ އެވޯޑެއް. 2025 ވަނަ އަހަރުގެ ދެވަނަ ޓާމްގެ ދަސްވެނީންގެ ތެރެއިން މި އެވޯޑް ލިބޭ ހުރިހާ ދަސްވެނީންގެ ނަންތައް ދަސްވެނިވުމުގެ އަތްމަތީ ފޮތުގަ ބަޔާން ކުރެވިފަވާނެ. މި ހުރިހާ ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ ޝަރަފްގެ އެވޯޑް ލިބުނު ފަރާތްތަކު ތެރެއިން ގްރޭޑް ޕޮއިންޓް އެވަރޭޖް 3.5 ނުވަތަ އެއަށްވުރެ މަތި ލިބުމާއެކު، އެކި ކޯސްތަކުން އެއްވަނަ ހޯދާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް ހައްގުވާ ދަސްވެނީންގެ ނަންތައް. މި އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، އަދި ހާޒިރީންނާ މުހާތަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން އެދި، ޝަރަފްވެރި މެހްމާން، ތައުލީމާ މަތީ ތައުލީމާ ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ އިސްމާހާން ޝަފީޢުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. ވަޒީރު ޑޮކްޓަރ އިސްމާހާން ޝަފީޢު. Faculty of Education, Bachelor of Arts in Teaching English as a Foreign Language، އެއްވަނަ، އައިޝަތު ދިފްލާ އިބްރާހިމް. Master of Education، އެއްވަނަ، ޒުނީނާ ހަބީބް. Master of Education, Educational Management and Leadership، އެއްވަނަ، ފަޒްލާ އަބޫބަކުރު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ، ވައިސް ޗާންސެލަރ، ޔުނިވަރސިޓީ ކައުންސިލްގެ މެމްބަރުން، ފެކަލްޓީތަކުގެ ލެކްޗަރަރުން، އަދި މިއަދުގެ މި ޚާއްޞަ ޖަލްސާގެ ޝަރަފްވެރި ދަސްވެނިން ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދަކީ އަޅުގަނޑަށް ނުހަނު އުފާވެރި ދުވަހެއް. އަޅުގަނޑު ފުރަތަމަ ޑިގްރީ ޙާޞިލްކުރި، އަދި އަބަދުވެސް އެ މުއައްސަސާއަކަށްޓަކާ އަޅުގަނޑު ފަޚުރުވެރިވާ އޭރުގެ މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަން، އާދެ، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ މިފަދަ ރަސްމިއްޔާތަކަށް އާދެވުމަކީ އަޅުގަނޑަށް ވަރަށް ބޮޑު އުފަލަކާ ހިތްހަމަޖެހުމެއް ލިބިގެން ދިޔަ ކަމެއް. މި އުފާވެރި މުނާސަބަތުގަ އަދި މި ޚާއްޞަ ދުވަހުގެ ޝަރަފުވެރިން ކަމުގަވާ ދަސްވެނީންނަށް އައްސަރިބަހާ ސާބަސް އަދި މުބާރިކުބާދީ ދަންނަވަން. މިއަދުގެ މި ޚާއްޞަ ވަގުތުގަ އަޅުގަނޑުގެ ހިތަށް އަންނަނީ މީގެ 15 ވަރަކަށް އަހަރު ދުވަހު ކުރިން އަޅުގަނޑު ކީ ފޮތެއްގަ އޮތް އިސްލާމީ ތާރީހުގެ ރަން ޒަމާނާ ގުޅިފައިވާ ވަރަށް ޢިބްރަތްތެރި ޙާދިސާއެއްގެ ވާހަކަ. އެއީ އަމީރުލް މުއުމިނީން ޢުމަރުގެފާނު އަޞްޙާބު ބޭކަލުންނާއެކު އިންނެވި ބައްދަލުވުމެއްގަ ކަން ހިނގި ގޮތުގެ ވާހަކަ. އެ ބައްދަލުވުމުގަ އިންނަވާފަ އެކުގަ ތިއްބެވި އަޞްޙާބު ބޭކަލުންނަށް ޢުމަރުގެފާނު ވިދާޅުވި، ދުޢާއެއް ކޮށްބަލާށެވެ. ނުވަތަ ކޮންމެވެސް އެދުމެއް އެދިބަލާށެވެ. އަޅުގަނޑުމެންގެ އާއްމު މިހާރުގެ ބަހުން ކަމުގަ ވަނީނަމަ، ކޮންމެވެސް ވިޝްއެއް ކޮށްބަލާށެވެ. އެހިނދު އެކުގަ ތިއްބެވި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެއްބޭކަލަކު ވިދާޅުވި، ތިމަންނާ އެދެނީ މި ގެ ފުރެންދެން ރަން ހުރިނަމައޭ. އަނެއް ބޭކަލަކު ވިދާޅުވި، ތިމަންނާ އެދެނީ ތިމަންނަމެން މިތިބި ގެ ފުރެންދެން ޖަވާހިރު ހުރިނަމައޭ. ކީއްކުރަންތޯ؟ އެބޭކަލުންގެ މުޅި ޙަޔާތް އެބޭކަލުން ވޭތުކުރެއްވީ ﷲގެ ޙަޟްރަތުން މަތިވެރިވެގެންވާ ސަވާބު ހޯދުން. އާދެ، އަޅުގަނޑުމެން މުސްލިމުންގެ ޙަޤީޤީ މަންޒިލް ކަމުގައިވާ ސުވަރުގޭގެ މަތިވެރި މަންޒިލްތަކަށް ވާޞިލުވުމަށް. އެހެންނަމަވެސް، ޢުމަރުގެފާނާ ހަމަޔަށް ދިޔައިމަ، އައިމަ، އެކަލޭގެފާނު ވިދާޅުވީ ކީކޭތޯ؟ އެކަލޭގެފާނު ވިދާޅުވީ، ތިމަން ކަލޭގެފާނު އެދެނީ މި ތަނުގަ އަބޫ ޢުބައިދާ ފަދަ، މުޞްޢަބްމެން ފަދަ ބޭކަލުންނާއިގެން ފުރިފަ އޮތުމޭ. މިއިން އަޅުގަނޑުމެންނަށް މި ދިން ފިލާވަޅަކީ ވަރަށް ޢިބްރަތްތެރި، ވަރަށް މުހިއްމު ފިލާވަޅެއް ހަގީގަތުގަ. ޢުމަރުގެފާނު އެ ދެންނެވި ވާހަކައިގެ ފުންމިން ވަރަށް ބޮޑު. ވިދާޅުވި ވާހަކައިން އެ ރަމްޒު ކޮށްދެނީ ރަނާ ރިއްސާ ޖަވާހިރަށް ވުރެ އިންސާނީ ވަސީލަތުގެ އަގުބޮޑުކަން. ގައުމާއިގެން ކުރިއަށް ދާނެ ހުނަރުވެރި، ޢިލްމުވެރި، އަމާނާތްތެރި، ކެރޭ ބައެއްގެ މުހިއްމުކަން ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެ ވާހަކައިން އެނގިގެން މިދިޔައީ. އެހެންވީމަ، އަޅުގަނޑު މިއަދު ހަމަ ތިޔަ ހުރިހާ ދަސްވެނިންނަށް ބުނެލަން އޮތީ، ތިޔަ ދަސްވެނިންނަކީއޭ ޢުމަރުގެފާނު އެ ފާހަގަ ކުރެއްވި ފަދަ ގައުމާއިގެން ކުރިއަށް ދާން ތިބި ފަހުލަވާނުންނަކީ. ގައުމީ ޔުނިވާސިޓީއިން ﷲގެ ވާގިފުޅާ އެކުގަ އަޅުގަނޑުމެން އެންމެން އުއްމީދު މި ކުރަނީ، ތަމްރީނު މި ކޮށްދެނީ، ކިޔަވާ މިދެނީ، އަދި މި ޔުނިވާސިޓީގެ ސަނަދު ޙާޞިލުކޮށްގެން ދަސްވެނިވެގެން މި މާތް ޔުނިވާސިޓީގެ ހިޔާވަހިކަމުން ނުކުންނަ ހުރިހާ ދަރިވަރުންނަކީ ކުރިން މި ދެންނެވި ފަދަ ޢަޒުމުގަ، ނިޔަތުގަ މި ގައުމާއިގެން ކުރިއަށްދާނެ ދަރިވަރުން ކަމުގަ ވުމަކީ އެއީ އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް އެދުން، އަދި އެންމެންގެ ވެސް ދުޢާ. މިއާއެކުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޝަރަފުވެރި ދަސްވެނިންނޭ. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީއިން ހަގީގަތުގަވެސް ކުރަމުންދަނީ ވަރަށް ބޮޑު އިންވެސްޓްމަންޓެއް. ކުލާހަކަށް ވަކި ވަގުތުތަކެއްގަ ތިޔަ ދަރިވަރުން އައިސް، އަޅުގަނޑުމެންގެ މި ތިއްބެވި ލެކްޗަރާރުން، މުރައްބީން، ފަންނުވެރި ބޭފުޅުން ތިޔަ ދަރިވަރުންނަށް، ތިޔަ ދަސްވެނިންނަށް އެކު ހޭދަކުރެއްވި ވަގުތަކީ އަގުހުރި ވަގުތެއް. ފިލާވަޅުތަކަށްވުރެ މާ އަގުހުރި ވާހަކަތައް ކުލާސް ތެރޭގަ ދެކެވިފަ ހުންނާނެ. ހާސިލު ކުރި ސަނަދަށްވުރެ މާ އަގުބޮޑު ފިލާވަޅުތައް އެ ލެކްޗަރާރުންގެ ކިބައިން ތިޔަ އެންމެހާ ދަސްވެނިންނަށް ލިބިފަ ހުންނާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ އެކުގަ މި ގައުމާގެން ކުރިއަށްދާނެ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެން ލެއްވުން. އަދި އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ ގައުމަށް އަދަށްވުރެ ފަހި މާދަމާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރި ރަޙްމަތުން ދެއްވުން. އަދިވެސް އެއްފަހަރު ތިޔަ ތިޔަ ހުރިހާ ދަސްވެނިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ޔުނިވަރސިޓީގެ ފެކަލްޓީތަކުގެ އިސް ވެރިންނަށާއި ލެކްޗަރާރުންނަށް ތި ކުރެއްވި އަގުހުރި މަސައްކަތުގެ އަގު ވަޒަންކޮށް ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. މަނިކުފާނުގެ ތިޔަ ނަސޭހަތްޕުޅާ އިބުރަތުން ފުރިގެންވި ވާހަކަފުޅުން ދަސްވެނިންނަށް އާ ރާސްތާއެއް ކޮށްޓަވާ ދެއްވައިފީމު. ތިޔަ ދެއްކެވި މަގުން އަޅުގަނޑުމެންގެ ދަސްވެނިން ކަސިޔާރުނުވެ ކުރިއަށްދާނޭކަން ކަށަވަރު ކުރަމުން، އެންމެހާ ޙާޟިރީންގެ ނަމުގަ މަނިކުފާނަށް އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. ޝުކުރިއްޔާ. އާދެ، މި ހިތްގައިމު ވަގުތަކީ ތިޔަ ދަސްވެނިންގެ ޙަޔާތުގެ ފޮތުގަ ރަން އަކުރުން ފަވާލެވޭނެ ކާމިޔާބު ޞަފްޙާއެއް. މި އުއްމީދީ ދަތުރުގަ އިޙްސާސް ކުރެވުނު އުފާވެރިކަމާ، މާޔޫސްވި ހިނދު އުފުލަން ޖެހުނު ބުރަ ތަކުލީފްތަކުގެ ހަނދާންތައް ތިޔަ ދަސްވެނިންގެ ހިތުގެ ޚަޒާނާގަ ދެގޮތެއް ނުވެ ރައްކާ ކުރެވިފައިވާނޭކަން ޔަގީން. މި އެކުވި އިޙްސާސްތަކާ ހަނދާންތައް ވަދާޢީ ބަހެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނާ ޙިއްޞާކޮށްދެއްވާނީ، ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނުން މިއަދު މާސްޓަރސް ޑިގްރީ ޙާޞިލް ކުރެއްވި އެއް ދަސްވެނި، ފަޒްލާ އަބޫބަކުރު. ފަޒްލާ އަބޫބަކުރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢިލްމުގެ މަތިވެރި ނިޢުމަތް އިންސާނުންނަށް ދެއްވާ، އެ ޢިލްމު އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރުމަށް އަމުރު ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޢިލްމުގެ އެންމެ މޫރިތި ނަމޫނާ އަޅަމެންނަށް ދެއްކެވި ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިއަދުގެ ދަސްވެނިވުމުގެ ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ތަޢުލީމާ، މަތީ ތަޢުލީމާ، ހުނަރުތައް ތަރައްޤީކުރުމާ ބެހޭ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، އެމްއެންޔޫގެ ޗާންސެލަރ، ވައިސް ޗާންސެލަރ، ޔުނިވާސިޓީގެ ކައުންސިލް މެމްބަރުން، ފެކަލްޓީތަކުގެ ލޮބުވެތި ޑީނުންނާ ކެމްޕަސް މެނޭޖަރު، ވަރުބަލިކަމެއްނެތި އަޅުގަނޑުމެންނަށް ޢިލްމު އުނގަންނަވާދެއްވި ލޮބުވެތި ދާރިސުން، ލޮބުވެތި ބެލެނިވެރިން، އެބަޔަކަށްޓަކާ މި ރަސްމިއްޔާތު ހާއްސަ ކުރެވިފައިވާ އަޅުގަނޑުގެ އެކުވެރި ދަސްވެނިން. މި ރަސްމިއްޔާތު ދުރާ ގާތުން ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަލްޙަމްދުލިއްލާހް. ތަޢުލީމީ ދިގު ދަތުރެއްގެ ނިމުން މިއަދު އަޅުގަނޑުމެން ފާހަގަކުރާއިރު، އެންމެހާ ދަސްވެނިންގެ ފަރާތުން ޝުކުރު ހައްގުވާ ފަރާތްތަކަށް ޝުކުރު ދެންނެވުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ދެއްވީތީ، އެމްއެންޔޫގެ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދު އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުގެ ހިތަށް ގެނެވެނީ މީގެ 20 އަހަރު ކުރިން މޯލްޑިވްސް ކޮލެޖް އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ ދޮރޯށިން އަޅުގަނޑު ފެށި ދަތުރު. މި ދަތުރުގަ ކޮލެޖަކުން ޔުނިވާސިޓީއަކަށް ބަދަލުވެ، ދުވަހަކަށްވުރެ ދުވަހެއް ކުރިއަރަމުންދާތަން އަޅުގަނޑު ގާތުން ތަޖުރިބާ ކުރިން. ޔުނިވާސިޓީގެ ތިން ފެކަލްޓީއަކުން ޖުމްލަ ހަތް ކޯހުގެ ކިޔެވުމުގެ ފަޚުރު އަޅުގަނޑަށް ލިބުނު. އާދެ، އަޅުގަނޑުމެން ހުރިހާ ދަސްވެނިންނަށްވެސް ކިޔެވުމުގެ އެކި މަރުޙަލާތަކުގަ ތަފާތު ގޮންޖެހުންތަކާ، ތަފާތު ތަޖުރިބާތަކާ ކުރިމަތިވި. އެގޮތުން ލޯބިވާ އާއިލާޔާ އުފަން ރަށް ދޫކޮށް، ދުރު ރަށްރަށަށް ދަތުރުކޮށް، ވަރަށް ދަތި ހާލުގަ ކިޔެވި ކިތަންމެ ދަސްވެނިންނެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަތިބި. ދިރިއުޅުމުގެ ހަރަދުތައް ބޮޑުވެ، ބެލެނިވެރިން ކުރަންޖެހޭ ހޭދަތައް ކުޑަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން އެތައް ދަރިވަރުންނެއް ޕާޓް ޓައިމް އަދި ފުލް ޓައިމް ވަޒީފާތަކަށް ދާންޖެހުނު. ކިޔެވުމުގެ ބުރަ މަސްއޫލިއްޔަތުތަކާއެކު ޒިންމާދާރު އެތައް ރޯލްތަކެއް ދިރިއުޅުމުގެ މައިދާނުގަ އަދާކުރަންޖެހުނު. މިފަދަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން ނާއުއްމީދުވި ކިތަންމެ ފަހަރެއް އަޅުގަނޑުމެން ކުރިމަތިލިން. ނަމަވެސް، މާސްޓަރސް އޮފް އެޑިއުކޭޝަން ކޯހުގެ ދަތުރަކީ އަޅުގަނޑަށް ވަރަށް އަމާން ނިޔާމަ ދަތުރެއް. ކިޔަވަން ފަސޭހަވެގެން ދިޔަ އެތައް ސަބަބުތަކެއް ހުރި. އަމިއްލަ ރަށުގަ އާއިލާޔާ އެކުގަ ހުރެ ކިޔެވުމުގެ ފަހި ފުރުޞަތު އަޅުގަނޑަށް ލިބުނު. އެމްއެންޔޫ ގަން ކެމްޕަސް ވެގެން ދިޔައީ މިއަދު އަޅުގަނޑަށް މި ލިބުނު ކާމިޔާބީ ހޯދުމަށް ލިބުނު ރަނުގެ ފުރުސަތަކަށް. އާދެ، މިފަދަ ގޮންޖެހުންތަކަކާއެކުވެސް، އަޅުގަނޑުމެންގެ މި ދަތުރު އަމާން މަންޒިލަކާ ހަމަޔަށް ގެނެސްދިނީ، ޝައްކެއްވެސް ނެތް ގޮތުގަ، ހިތްވަރުގަދަ ބަތަލުން ކަމުގައިވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދާރިސުން. ޢިލްމާ ޙިލްމުގެ މަތިވެރި ފިލާވަޅުތަކުން ދަރިވަރުން ޒީނަތްތެރިކޮށްދެއްވާ، ހޭހަންކޮށްދެއްވުމުގެ ބުރަ މަސްއޫލިއްޔަތު ވަރަށް ފުރިހަމަޔަށް އަދާކޮށްދެއްވި. އަޅުގަނޑުމެން މިއަދު ހުރިހާ ދަސްވެނިން ވެސް މި ޙާޞިލްކުރި ކާމިޔާބީ ވަރަށް ވެސް ފުރިހަމަ، އެހާމެ ހިތްގައިމު. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ކާމިޔާބީގެ އެންމެ މުހިއްމު ޙިއްޞާދާރުން ކަމުގައިވާ ތިޔަ ލޮބުވެތި ދާރިސުންނަށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު ހިތުގެ އެންމެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނަށްޓަކާ މި ރަސްމިއްޔާތަށް ވަޑައިގެން، މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވި ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން. އަޅުގަނޑުމެންނާއެކު ތި ހޭދަކުރެއްވި އަގުހުރި ވަގުތުކޮޅަށްޓަކާ ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިކަމުން ދައްކައިދެނީ މަނިކުފާނުގެ ހިތްޕުޅުގަ ތަޢުލީމަށް އޮތް ލޯތްބާ، ޢިލްމު ފެތުރުމުގެ މުޤައްދަސް މަސައްކަތަށް ދެއްވާ ހިތްވަރުކަން ޔަގީން. އެމްއެންޔޫގެ ޗާންސެލަރ، ވައިސް ޗާންސެލަރ، ފެކަލްޓީތަކުގެ ހީވާގި ޑީނުން އަދި އެހެންވެސް ހިންގުންތެރިން. ތިޔަ ލޮބުވެތި މަދަދުގާރުން ދަރިވަރުންނާމެދު ތިބަހައްޓަވާ ގާތްކަމާ، ދަރިވަރުންގެ ކުރިއެރުމަށް ދެއްވާ ސަމާލުކަމަކީ އަޅުގަނޑުމެންގެ ހިތްތަކުން ދުވަހަކުވެސް ފިލައިގެންދާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ މި ޢިލްމީ ދަތުރު ޔުނިވާސިޓީގެ އަމާން މާހައުލުގަ ހޭދަކުރީ ނުހަނު އުފަލާ، ހިތްހަމަޖެހުމާ، ރައްކާތެރިކަމާއެކު. އަޅުގަނޑުމެންނަށްޓަކާ ތިޔަ ކޮށްދެއްވަނީ ވަރަށްވެސް އަގުހުރި ބުރަ މަސައްކަތްތަކެއް. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ޒަމާނީ ތަޢުލީމުގެ ފަހި ފުރުޞަތުތައް އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވި ކަމަށްޓަކާ، އެންމެހާ ހިންގުންތެރި ހީވާގި މަދަދުގާރުންނަށް ހުރިހާ ދަސްވެނިންގެ ފަރާތުން ޝުކުރުގެ ވަސްމީރު މާމެލާމެލީގެ ގުލްދަސްތާތައް ވެދުން ކުރަން. ލޮބުވެތި މައިންބަފައިން، ލޯބިވާ އާއިލާ އެންމެހާ މެމްބަރުން، ތިޔައީ އަޅުގަނޑުމެންގެ މި ދަތުރުގަ އެންމެ ގާތުން އެހީތެރިވެދެއްވި ފަރާތް. އަޅުގަނޑުމެން މި ކުރި ބުރަ ދަތުރުގެ ސަމުގާ ހިފަހައްޓާދެއްވި އާރުކާޓިން. ދިމާވި ހުރިހާ ހުރަސްތަކާ އެކު، މި މާލަމާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދިނީ ތިޔަ ލޮބުވެތިން. ތި ދެއްވި ލޯތްބާ ހިތްވަރަށް ހުރިހާ ދަރިވަރުންގެ ފަރާތުން އެންމެ ހައްގު ޝުކުރު ތިޔަ ލޯބިވާ ފަރާތްތަކަށް ލޯތްބާއެކު ބަރުދީލަ ކުރަން. ދަރިވަރުންގެ ޔޫނިއަންގެ ހީވާގި އިސްވާރު، ދަރިވަރުންގެ ލާބަޔާ މަންފާޔަށް ޔޫނިއަންއާ ޔޫނިއަންގެ އަދި ކެމްޕަސްތަކުގެ ގޮފިތަކުން ރެޔާ ދުވާލު ކުރަމުންދާ ބުރަ މަސައްކަތްތައް ފާހަގަކޮށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އެކުވެރި ދަސްވެނިން، މި ކާމިޔާބީ ތިޔަ މިތުރުންނާ ނުލާ ހާސިލު ނުކުރެވުނީސްކަން ޔަގީން. ކިޔެވުމުގަ ހޭދަވި މަޖާ ވަގުތުތަކާ ދިން ހިތްވަރަށް ތިޔަ މިތުރުންނަށް ހިފެހެއްޓުމެއްނެތި އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިޔަ މިތުރުން ތި ދެއްކީ ހިތްވަރާ އަޒުމާއެކު ކިޔެވުމުގެ ބުރަ ދަތުރަށް ކުރިމަތިލައިފިނަމަ، ކާމިޔާބީއަކީ ވަރަށް ގާތުގައިވާ ހާސިލް ކުރަން ފަސޭހަ އެއްޗެއްކަމުގެ އަލިގަދަ ހެއްކެއް. އަޅުގަނޑުމެން ކޮންމެ ދަރިވަރެއްގެ ހިތުގަ ޔުނިވާސިޓީއާ މެދު ވަނީ ލޯތްބާ، ތައުރީފާ، ޝުކުރުގެ ހެޔޮ ބަސްތައް، ހެޔޮ ދުޢާތައް. މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅުން އެމްއެންޔޫއަށް ކާމިޔާބީއާއެކު ކުރިއެރުން ދެއްވުމަކީ އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ދުޢާ. އަޅުގަނޑުމެން އެދެނީ އަޅުގަނޑުމެން ކުރިއަށްދާނެ އިތުރު ފަހި ފުރުޞަތުތަކަކަށް. އަޅުގަނޑުމެން މިތިބީ އެފަދަ ފުރުޞަތުތަކަކަށް ފެންބޮވައިގަނެފަ. އަޅުގަނޑުމެން ހުރިހާ ދަސްވެނިން ވެސް މިތިބީ އިންތިޒާރުގަ. އަޅުގަނޑުމެން މި ހާސިލްކުރި ޢިލްމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، ގައުމުގެ ކުރިމަގު ބައްޓަންކުރުމުގަ ތެދުވެރިކަމާ، ކެތްތެރިކަމާއެކު މަސައްކަތްކުރުމުގެ ހެޔޮ ތައުފީޤް މާތް ﷲ އަޅަމެންނަށް މިންވަރު ކުރައްވާށި. އާމީން. ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ފަޒްލާ. ތިޔަ ލޮބުވެތި ދަސްވެނިންނަކީ މި ޔުނިވަރސިޓީގެ ޢިލްމީ ބަގީޗާގަ ފޮޅުނު ވަސް މީރު، ކުލަ ރީތި، ތާޒާ މާމެލާމެލި. އެހެންކަމުން އަޅުގަނޑުމެން މި އެދެނީ މި ލޮބުވެތި ޤައުމު ތިޔަ މީރުވަހުން ހުވަނދުލައްވާ، ރީތި ކުލަކުލައިން ޖަރީކުރުވާ، އަގުހުރި ޚިދުމަތްތަކުން ތަރައްޤީކޮށްދިނުމަށް. ތިޔައިން ކޮންމެ ދަސްވެންޏަކީ ޤައުމު ބައްޓަންކުރާނޭ ކެރޭ ހީވާގި ދަރިއެއްކަން ސާބިތުކޮށްދިނުމަށް. ހުރިހާ ދަސްވެނިންނަށް ކާމިޔާބު ކުރިމަގަކަށް އެދެން. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރުކޮށްފައިވާ ބިލެއް މީރުކޮށްލެއްވުމެއް ޕީއީ ހޯލްގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފިއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު.